生徒の皆さん、こんばんは。毎月2週目のこの時間は、スクローブロックのインターナショナルクラスです。セブンティーンロックス、セブンティーンのディノです。今夜も出席を取っていきます。岩手県ラジオネーム、はるか。愛媛県ラジオネーム、みーちゃま。奈良県ラジオネーム、ララ。はい、全員出席ですね。それでは、今夜の授業を発表します。今夜の授業はティン相談室17 Locks Starring 17 Dino。 このティン相談室はインターナショナルクラスのメイン授業です。みんなが相談したいこと、悩んでることをディノ先生が聞いていきます。早速始めてみましょう。大阪府20歳大学3年生ラジオネームよゆです。ディノ先生こんばんは。こんばんは。私は今大学3年生で就職活動を始めています。自分が進もうと思っている道は日本語だけではなく英語や韓国語を習得していた方が良いため独学で頑張っています。間違うことが苦手な私にとって勉強することはできても自分の言葉で相手に話すことにすごく不安を感じています。ディノ先生はコンサートやテレビ、ラジオなどでたくさん日本語でお話ししてくれていますが自信を持って話せるようになるにはどうしたらいいですか? 이거는 저도 이제 주변 스태프분들이나 선생님들한테 많이 듣는 얘기인데 これは僕も周りのスタッフの皆さんや先生にたくさん聞いたことですけども 막 뱉어야 돼요 그냥. ただ吐き出して言わなきゃいけないですね。 그 사람이 뭐라고 생각하든 뭐 상관없어요. 그냥 기세로 밀어붙이는 거예요, 외국어는. 相手が何と思うがこの勢いに任せて話すことが大事です。 그러니까 저도 사실 외국어를 딱히 뭐 하나 특출나게 잘하는 건 없지만 저는 그런 기억들이 많죠. 일본 뭐 식당 같은 데 가면은 데뷔 초반이었죠. 와, 그 데뷔 초반에 일본을 딱 왔는데 모든 글자가 일본어인데 와, 그 당황스러움. 와, 나 어떡하지? 옆에 스태프분들이 있는데도 불구하고 많이 불안했던 기억이 났고 도대체 저분들은 나에 대해서 얘기를 하고 있는 걸까? 아니면은 뭐 욕하는 거 아니야? 뭐 이런 생각도 하고 그래서 좀 우리 요유상의 고민이 조금 많이 공감이 되는데 僕も外国語を何か一つ特別に喋れるわけではないですけども例えば日本のレストランに行ってデビュー当時ですね全てが日本語でとても戸惑いました。どうしよう横にスタッフの方がいるのにとても不安に思ったことが思い出されます。あの人たちは僕のことを話しているのかなもしかしたら僕に怒っているのかなとかいうことも考えたりもしました。なのでとても共感ができます。 이런 부분은 성격을 불문하고 어떤 성격인지를 떠나서 좀 쿨하게 다가가는 게 맞는 것 같아요. 아유 뭐 그렇게 하면 어때? 식당에서 말 좀 못하면 뭐 어때? 요즘 뭐 어플도 잘 돼 있잖아요. 근데 정 못 알아들으면 그거 쓰면 되죠 뭐. 그리고 알 거예요. でもこうしたことは性格を超えてもうレストランや食堂で間違えてもだからどうしたのという気持ちを持ってアプリもあるし本当に分からなければそれを使ってもいいんです。 그냥 자신감 있게 말하세요. 自信を持って話してみてください。 네, 자신감 없이 말해도 돼요. 그냥 일단 말하세요. 네, 말을 안 하면은 외국어는 안 느니까. 自信がなくてもいいです。ただ話してみること話してみなければ外国語は伸びません。 네, 화이팅입니다. 続いての相談は大阪府17歳ラジオネームゆずディノです。ディノ先生に相談です。受験生なのですが将来何しようか全く決まってません。どうすれば夢だったりやりたいことが見つかりますか? 아주 좋은 질문이네요. 네. とっても素晴らしい質問です。 17살이라고 하니까 제가 17살에 데뷔를 했었는데 그때가 좀 생각이 나는데 17歳ということですが僕17歳の時にデビューしました。その時が思い出されます。 하고 싶은 게 무엇일까라는 그 고민이 되게 원초적이면서도 저도 아직까지도 고민하는 것 같아요. 내가 정말 춤과 노래를 좋아하나? 뭐 그런 생각을 가끔 할 때가 있는데 やりたいことが何かという悩みは誰しもが抱える悩みですし僕もまだ未だに悩んでるところもあります。僕が本当にダンスと歌が好きなのかなということも考えることがたまにあります。 지금 우리 유즈디노 상께서는 하고 싶은 게 있어야 된다는
생각이 있는 건지 좀 그게 궁금하기도 한데 하고 싶은 게 없어도 돼요. 今ゆずりのさんはやりたいことがなきゃいけないというふうに思っているのかな。それがちょっと気になります。やりたいことがなくてもいいですよ。 사실 모두들 이제 그런 얘기 많이 하잖아요. 하고 싶은 게 뭐야? 야 그거 없으면 안 돼. 꿈이 없으면 안 돼. よく聞きますよね。やりたいこと何？それがないとダメだよ。夢がないとダメだよ。 근데 꿈 없어도 돼요. 하루하루 그냥 건강하게 살고 행복하게 살고. でも夢はなくてもいいんです。一日一日健康に幸せに過ごすだけでいいんです。 근데 그것도 하나의 옵션을 두라는 거죠. 그러니까 너무 꿈이 있어야 된다는 생각 때문에 더 왜 사람이 그렇잖아요. 강박이 생기면은 그 길이 하나밖에 안 보이는 것 같지만 좀 열어두고 생각하면 더 다양하게 볼 수 있기 때문에 좀 뻔하게 다양한 걸 해보세요. それも一つのオプションだと思ってください。夢がなきゃいけないというその気持ちに縛られないで、人がそれに縛られてしまうと道が一つしか見当たらないですし、でも多方面に考えてみるのがいいと思います。いろんなことをしてみてください。 뭐 춤을 한번 춰보세요. 뭐 클라이밍을 해보세요. 뭐 아니면은 뭐 이런 다양한 거죠. 외국어를 배워보세요. 라는 것들은 다 아는 그런 거고. ダンスもしてみてください。クライミングもしてみてください。外国語も学んでみて、みんなが知ってるようなそういったことをやってみてください。 하고 싶은 게 내가 지금 있나라는 원초적인 고민부터 해야 될 것 같아요. 꿈을 찾고 싶어. 근데 뭘 해야 되지랑 꿈이 있어야 될 것 같은데 난 뭘 좋아하지? 랑은 조금 다른 고민인 것 같아서 이걸 찾다 보면 더 빠르게 찾을 수도 있다고 생각해요. やりたいことが今あるのかなという誰もが抱える悩みから考えなきゃいけないと思います。夢を見つけたい、でも何をしなきゃいけないかなというのと、夢がありそうなんだけど僕は何が好きなのかな、私は何が好きなのかなというのはまた違った悩みだと僕は思うんです。なのでそれを見つけることが近道ではないかなと思います。 나는 꿈을 꾸고 싶고 하고 싶은 게 있을 것 같은데 난 그게 뭘까? 이런 식으로 다가가면 나도 모르게 찾고 있더라고요. 그래서 그런 것들을 실패도 해보고 막 하루 했다가 말기도 하고 한 달 했다가 말기도 하고 2년 했다가 말기도 하고. 夢を見たくてやりたいことがあるような気がするんだけど、それは一体何かなというふうに近づいていくと、いつの間にか見つかっているんじゃないかなと思います。失敗もしてみて、やってみてやめてみたり、1ヶ月やってやめて、2年やってやめてでもいいんですよ。 참고로 좀 TMI를 말씀드리자면 저희 동생은 초등학교 때부터 고등학교 때까지 축구부에 있었습니다. 그러면 뭐 6년은 있었던 거죠 최소. 근데 지금은 작곡가를 해요. TMI で言うと、僕の弟は小学校から高校生までサッカーを6年やっていたんですね。だけど今は作曲家をしています。 이게 그만큼 꿈이라는 것은 매번 달라지기 쉬워서 それくらい夢というのはいつでも変わったりするものなんです。 그때 내가 하고 싶은 것들을 했으면 좋겠어요. なのでその時にやりたいことをやってほしいなと思います。 너 속에 어린아이가 있어. 오늘도 어려운 하루야. 반대로만 가는 너와 난 좀처럼 좁혀지지 않아. 매일 더욱더 매일 더 내게 와. 모든 것이 차갑지만 외롭지 않아. 어린애 같은 난 여기 있는데 어디에 숨어버렸을까. 슬픔보다 찬란한 매일 너에게 괜찮은 너의 세상은 지금의 너 그대로 소중하고 또 소중해서 Stay here with me. 어른스럽게 남긴 뒤에 어린애같이 올 때도 우리 참 닮았어. 함께 너의 모습 그대로 어른아이처럼. 때론 시간을 낭비해봐도 서로서로 주교시로는 직한데스. 네, 틴 소단시츠. 오늘 되게 원초적인 고민과 그리고 외국어에 대한 고민도 들어봤는데 우리 학생 여러분들이 참 고민이 많고 불안해하면서 살고 있구나
마음 한켠에는 저도 다를 게 없거든요. 그래서 그런 깊은 고민을 같이 공유할 수 있어서 너무 좋았습니다. 今日は本当に誰もが抱える悩み、そして外国語に関する悩みも聞いてきましたが、生徒の皆さんが本当に悩みが多くて不安も抱えているんだなというのが分かりました。僕も変わりないです。そうした深い悩みを皆さんと一緒に共有することができてよかったです。 역시 메인 주교です。そしてここで生徒の皆さんにお話があります。セブンティーンロックスは来月の授業最後に休校となります。残りの授業は来月の4日間です。정말 휴강하게 된다는 게 참 섭섭한 말을 좀 전하게 됐는데 休校となるということを皆さんにお伝えして本当に寂しいですね。寂しいことを伝えていると思います。 제가 1년 넘게 스크롤브록을 하면서 많이 배웠던 것 같아요. 아무튼 이런 얘기는 다음 달에 좀 많이 얘기를 나누고요. 1年を超えてこのスクールオブロックをしてたくさんの思い出がありますが、この話はまた来月したいと思います。 오늘도 재밌었습니다. 今日も楽しかったです。 세트의 皆さん, 最後まで一緒に楽しみましょう. 학생 여러분, 다음 달에 인터내셔널 클래스에서 만나요. 세트의 皆さん, 来月 인터내셔널 클래스 때会いましょう. 이조 세븐틴의 디노でした. 校長、教頭、残り1ヶ月よろしくお願いします。